జై సేవ జై జంగు, జై సేవ జై జంగు. నేడు ఇంటర్నేషనల్ మదర్ లాంగ్వేజ్ డే ఫిబ్రవరి 1 నేడు మాతృభాష అంతర్జాతీయ మాతృభాష దినోత్సవము నేడు ప్రపంచవ్యాప్తంగా ನಿರ್ವಹಣೆಗೆ ಜರುಪಿಸಿಂತೇರ್ ಭಾರತಕ್ಕೆ నేడు ಮಾತೃಭಾಷೆ ಸಲುಹತಕ್ಕೆ నేడు ಮಾತೃ ಶಕ್ತಿ ತಕ್ಕೆ ಬೇಯ ಸಲುವಕ್ಕೆ ಸೃಷ್ಟಿ ಭಾನ್ ಸೆಲಯೋ నేడు మాతృభాష సలహతకే నేడు సృష్టిగిరే తాకో ఆతలు భాష గురించి నేడు ప్రాముఖ్యతమంతా నేడు ప్రపంచవ్యాప్తంగా నేడు ఫిబ్రవరి 21 అంతర్జాతీయ మాతృభాష దినోత్సవం ఇంజరే జరుపుసింతేర్ తేన్కు నేపథ్యం బతలితకే ఫిబ్రవరి 21 1952 తగా అస్కే ढाका यूनिवर्सिटी तुर बदल की तरीके ईस्ट पाकिस्तान तक उर्दू लैंग्वेज इनवलु मत उर्दू लैंग्वेज मत तानु माव बंगला लैंग्वेजे माक पहजलेंजरे अस्के पोराटम शुरू कीतेर ढाका यूनिवर्सिटी तुर ते अदु ढाका यूनिवर्सिटी तुरु माव बंगला लैंग्वेजे माक पहजलेंजरे बस्कैते शुरू कीतरो 1952 तक अस्कड़लु ఊరు ఉద్యమాలు కీసి 1971 తగా బంగ్లాదేశ్ ఉంది ఏర్పడడం లాసి మోకావాత ఇతకే భాషత్ పొరు అచ్చర్ డగురు ఇంపార్టెన్స్ మంతా నేడు బంగ్లా భాష తందకే నేడు బంగ్లాదేశ్ దేశం ఏర్పడతా ఇతకే నేడు ఒకప్పుడు ఈస్ట్ పాకిస్తాన్ తగా ఉర్దూ డామినేషన్ మొత్త తే ఢాకా యూనివర్సిటీ తగా స్టూడెంట్స్ సురుకీతేరికి మాకు ఉర్దూ కట్టో మావ మాతృభాష బద్ద అయితే మంతయో బంగ్లా అదే పహజలించే ఉద్యమం కీతకే మావ భాష బంగ్లా భాష మాకు బంగ్లాదేశ్ పహజలించే ఉద్యమం కీతకే 1971 తగా బంగ్లాదేశ్ ఏర్పడతా నేడు గోండి భాష అయితేకే ప్రపంచవ్యాప్తంగా నేడు నౌకటి దౌరగిరి పంచకాణ ధర్తృతగా శంభుదేవలు ఇది గోండి భాషతను సృష్టికీతో ఇది గోండి భాషతనే ఇది ప్రపంచం తాక్షరమంతా నేను అచురు డగూర్ భాష నేను ద్రావిడియన్ భాష ఫ్రీ ಹಿಸ್ಟೋರಿಯನ್ ಇದಕ್ಕೆ ಇದು ಸಂಧಿ ನಾಗರಿಕತೆ ಇನ್ಕೆ ಬದೈತೆ ನಾಗರಿಕತೆ ಅಂತಾರೋ ತೇರ್ಗೆ ಮೊದಲು ಏರ್ಪಡುವ ಮೊದಲ್ಗಿರೆ ಮಾವ ಗೋಂಡಿ ಭಾಷಾ ಮತ್ತು సింధు హరప్ప నాగరికత తగ్గిరే నేను మావ ఆధారకమంత గోండి భాషత తే నేను గోండి భాషతలాటి కంపల్సరీ మావ దేశం పహలే రాష్ట్రం పహలే అస్కేనే మావ గోండి భాష రక్షణ అంత సంస్కృతి రక్షణ అంత ధర్మగి రక్షణ అంత నేడు మూలాధారం బతలితకే ప్రపంచమునే మూలాధారం గోండి భాష నేడు యావత్ ప్రపంచం మిరిగే గోండవాన్ ల్యాండ్ నెందలే ఇచోర్ డగురు దేశాలకు తయారాతా ಮತ್ತೆ నేను గోండి భాష అంతరించారు సంజర్మంతా నేను మూరే మాసరమంతా నేడు గోండి భాషతను ఉద్యమంకి ఇవాళ బచ్చలే అవసరం అంతా నేడు భారతకి బంగ్లా భాష పహలింజరనే బంగ్లాదేశ్ తయారాత నేడు గోండి భాష తందలు గోండవాన దేశం గిరే ఆయవాళ్ళ అవసరం అంతా నేడు భారతకి ఇది గోండి భాష సంధి భాషలకు మూలమాందు నేడు శ్రీశంభు మహాదేవలు తేన్ తయారుకీతోర్ అని మా ఊరు పాండికుపార్ లింగో సోర వాజా అట్రా డెంసంగిన వాళ్ళు బదైతే మంతయో ఇది గోండి భాషతలు తయారాతగాందు నేడు భాష అంతరా మూరే మాతకే నేడు మావ ధర్మ మూరే మాంత సంధి మూరే మాంత నేడు మావ బోలి వాచతేన్ మావ దునియతాక్షర మంతతే ಅದು భాషతో రక్షణకి ఏనైతే మాకు సపరేటు గొండవాన రాష్ట్రం పహలే గొండవాన దేశం పహలే తాన్లాసి కంపల్సరీ మరటు పోరాటం కీవాల అవసరం అంతా నేడు భారతదేశం ఆయో ప్రపంచంలోగానే మాకు ఉంది మావ గోండవాన వినబడగానే బచ్చలే దేశాలకు మొత్త నేడు అవి దేశాలకు నాక కనీసం ఉంది రాష్ట్రం నగిరే మావ గోండి భాష అయినవాళ్ళు అఫీషియల్ లాంగ్వేజ్ ఎత్తకే నేడు మరటు బచ్చలే భాషాంకరిసి మావ బెయ్యన్ మరటు మరుగు తప్పు ఆశ్రమంతా నేను మావ బెయ్యి మా యాయాల సెలవు హొత్తకే మాకు జన్మ సెలే నేడు గోండి భాష సెలవు హొత్తకే మావ కోయితుర జన్మ సెలే ఇచోర్ డగురు తేన్కు మంతా నేడు కంపల్సరీ నేడు ఇంగ్లీష్ కరియా హిందీ కరియా ఉర్దూ కరియా బద్గిర్ కరియా తెలుగు కరియా బతి నేడు గోండి భాషతో మరుగుతకే తనవ బెయ్యన్ మరుగు తపే తనవ అవన్ మరుగు తపే
ಅದು ಅವನ ಸಾಪನ ಬಚಲಿಡ ಗುರುಮನ ಅಂತಿದ್ದಕ್ಕೆ నేడు ಬೋರ್ಗಿರೆ ದುಸರೋ ಭಾಷಾ నేను గోండి భాషతో బోరైతే మరంతర ఊరుకుని వెల్లడగురు శాపనమంతా వారితేకే నేను భారతదేశమును ఆయో ప్రపంచమునగానే గోండి భాష వెళ్ళే ప్రాముఖ్యతమంతా నేడు మొదలు భాష అందు గోండి భాష ఎత్తకే కాబట్టి నేడు గోండవాన దేశం కంపల్సరీ పహలే నేడు మావ గోండవాన గోండి భాషతోనే నేడు పార్లమెంట్ నగిరే చట్టాలకు జీవం బద్గిరే మావ తాక్వాలు ఆచరడగురుమంతా బారితేకే నేడు భారతదేశమునగా ఆయో ప్రపంచమునగిరే మావ గోండవాన రాజ్యాలకునగా లిపి మత నేడు బగగిరే సొత్తగిరే నేడు అఫీషియల్గా మరాఠ విహవాలు గోష్ఠీనే విహవాలాయో నేడు గవర్నమెంట్ గిరే లిహికిసి ఇರ್ತకి గోండవానత గోండ్ రాజల్ పరిపాలనకి ఇతేరు అని గోండి భాష గిరే వెళ్ళే పడనాదు ఇవి తెలుగు హిందీ ఉర్దూ ఇవి మత సంస్కృతే అవి నిన్నే అంటితంగాదు బతి గోండి భాషతే వెళ్ళే పడనాదు కాబట్టి నేడు యావత్ గోండవానత భారతదేశం నాకు మనవలేరు గోండ్స్ కంపల్సరీ గోండి భాష బోరైతే వడకసేరు మంతరే ఊరుకుని సపరేట్ దేశం పహదిలే నేడు సపరేట్ దేశం మత్తకినే ఊర రాయితాడు జంగున లింగున తెరసాపేంద బదైతే ధర్మం అంతాయో అస్కేన్ రక్షణ అంతా అస్కేనే ఊరు సుద్రగిరి మాంతేర్ నేడు సపరేట్ దేశం సెలవు సొత్తకే నేను రాజ్యాధికారం సెలవు సొత్తకే నేడు బోరే నేడు బారితకే మాకు రిజర్వేషను బోరో సీత మింతేర్ సీజ్వాల్ అయ్యో మరట్ రాజలీరు మత్తట్ నేను ఒకప్పుడు మరట్ రాజలీరు మత్తట్ గోండవానతగా నేను రాజకారం తాకు సీతట్ నేను అది రాజకారం సొడితా నేను మావ భాష సొడితా నేను భాష సొడిత కాడికి మావ రాజకారం సొడితా మావ ధర్మ సొడిత కాడికి మావ రాజకారం సొడితా కాబట్టి నేను గోండి భాష కరివల అవసరం అంతా నేను భారతదేశంలో దాదాపు 2.7 మిలియన్ గోండ్స్ ఇది గోండి భాషతో వాడకంత రీతికే నేడు తెలంగాణ ఆంధ్ర మహారాష్ట్ర ఛత్తీస్గఢ్ జార్ఖండ్ ఒడిస్సా బెంగాల్ మధ్యప్రదేశ్ ఉత్తరప్రదేశ్ కర్ణాటక తమిళనాడు కేరళ ఇన్ హరేక్ రాష్ట్రంనగా గోండి భాష వాడుకోలేరు మెజారిటీ పీపుల్ మంతే నేడు హరేక్ రాష్ట్రంనగా గోండి భాష వాడుకోలేరు మంతెరితే నేడు భారతదేశంనగా సమిది రాష్ట్రాలకు నాకు మనవలేరు గోండి భాష వాడుకోలేరు సమిదిర్కుని మీరికిసి సమిది రాష్ట్రాలకు నాకు మనవలేరు సమిదిర్కుని మీరికిసి ఉంది గోండవాన దేశం కంపల్సరీ పహలే అస్కేనే మావ గోండి భాష రక్షణ అంతా అస్కేనే గోండవాన తగ మనవలీర్ బోరైతే ప్రజల మంతరే ఊరిగిరే మనంతేరు సెల్తే నేడు గోండవాన ప్రజలగిరే సగాజానిగిరే మూరమాయల అవసరం అంతా నేడు అది గోండి భాషతో రక్షణకి ఈతకనే ధర్మతో రక్షణకి ఈతకనే మా అభివృద్ధి అంతా నేడు ಅದು ತಾನ್ ಮಾರಂಗ್ಸೆ ಮರಟು ದುಸರೋ ಧರ್ಮನ್ಗ ಸಂಜರ್ ಮಂತಾಟ್ ದುಸರೋ ಗೋಂಡಿ ದುಸರೋ ಭಾಷಾ ವರ್ಕ್ಸೇರ್ ಮಂತಾಟ್ ಇತಕೆ ಮಾವ ಧರ್ಮತ್ ಪರೋ ಮಾವ ಭಾಷತ್ ಪರೋ ಮಾವ ಜಾತಿತ್ ಪರೋ ಬೋನ್ಕೆ ಗೌರವಂಸಲೆ ತಮ್ಮ ಚಿನ್ನ చూపు ಮಂತ ಬಾರಿತಕೆ ಗೋಂಡ್ ಸೀತೆಕೆ ಬಚ್ಚಲೈ ಡಗು ರಾಜಲಿರ್ ಮತ್ತೇರ್ ನನಿ ಇದು ಗೋಂಡಿ ಭಾಷೆ ಬಸ್ಕೆಡೆ ಪಡನ ಅಂದಿನವಲು ಟಾವಸಲೆ మావ ఇన్కే పేడిగిరే దుసరో జాతి తగ్గ సంజర్మంతా అయితేకే గోండ్ సీతకే నేడు ఊరిగా కొత్త సెలే బతి వెళ్ళడగురు జాతి అందు నేండా నాడితేరు ఊరు రాజల్లి రాయవలూరు మంతేరు అచ్చరుడగురు రాజలీరుకుని సుట్కీసి నేడు బోరో చుడు జాతినిగా సొంజి మరిమి ఆశారు మంతా అయితేకే ఊరుకు నేడు మావ జాతితును వెళ్ళే పజామంతేరు బతలితేకే మావ గోండవానత ఇతిహాస బోన్కే టావసలే గోండి భాషత టావసలే ధర్మత టావసలే అని చరిత్ర బతలమంతా నేడు మావ గోండిత గోండవాన చరిత్ర నేను బగన్ లిహికిసి సెಲೆ నేను 1వ తరగతి తలతే పిహెచ్డి తల మావ చరిత్ర సెಲೆ తేను లిహికిసి ఇరుమాకి బారి ఇరుమాకి తెకే నేడు బగగిరి యూనివర్సిటీ తసో మావ గోండవానత కొయ్తుర చరిత్ర లిహికి మాకి బారి లిహికి మాకి తెకే ఒకప్పుడు మరట్ రాజలిర్ మత మావ మాకు ధర్మ మత నేడు బహాను దుసరో భాషలకు బహాన్ మంతాం ఆహన్ మావ గోండి భాష మత తెతే నేడు మాకు నాశనం కీతేరు మావ రాజకారణతో నాశనం కీతేరు మావ ధర్మతో నాశనం కీతేరు మా భాషతో నాశనం కీతేరు కాబట్టి ఇద్దు ఇతిహాసు బగాన్ లీకీసి సెಲೆ ಅದು ಸಂದಿರ್ಕುನು ಕಾರ್ಯವಾಯವಲ ಅವಸರಂ ಅಂತ ವೇಹವಲ ಅವಸರಂ ಅಂತ నేడు బెడిల్ మంతే నేను జంగోలింగు గణ సంస్థానం అంతా ಆಗ వెల్లడగురు చరిత్ర ఇతిహాసం అంతా సందిరే ನಾವು ಯುವಕ ಮಂದನೀರ್ ಬೋರ್ಗಿರ್ ಮಂದನೀರ್ ವಾಸಿ ಕರಿಯಾನ ನನಿ ಮಾವ ಧರ್ಮತ ಮಾವ ದೀಕ್ಷತ ಸರಿತ ತಾಕ್ತೆಕೆ నేడు ಮಾವ ದೇಶಂ ಕಂಪಲ್ಸರಿ ಗೋಂಡವಾನ ದೇಶಂ ಅಂತ ವಾರಿತೆಕೆ నేడు ಬೋರೆ ದುಸರೋ ಜಾತಿ ತಮರಟು ತಿನ್ವಲ್ಲಿ ಆಯ್ವಟು ಉನ್ವಲ್ಲಿರ್ ಆಯ್ವಲ್ಲಿ ಆಯ್ವಟು ಆನೆ ಮಾರ ದುಸರೋ ಜಾತಿ ತ ಕಾಲ್ ಕರವಲ್ಲಿರ್ಗೆ ಆಯ್ವಟು ಮತ್ತು నేడు ಮಾವ ಗೋಂಡಿ ಭಾಷಾ ಸೊಡಿತಸ್ಕೆ ಮಾವ ಧರ್ಮ ಸೊಡಿತಸ್ಕೆ ಗೋಂಡಿ ಧರ್ಮ ಸೊತ್ತ ಗೋಂಡಿ ಭಾಷಾ ಸೊತ್ತಸ್ಕೆ ಓರು IAS ಆಫೀಸರ್ ಮಂದನೂರು MLA MP ಮಂದನೂರು ಮಿನಿಸ್ಟರ್ ಮಂದನೂರು ಬತೆ ಲಾಭಾಂಶಲೆ ಬಾರಿತಕ್ಕೆ ಗೋಂಡಿ ಧರ್ಮ ತಲಾಸಿ ಗೋಂಡಿ ಭಾಷಾ ತಲಾಸಿ ಕೃಷಿ ಕಿಯುವ ಸೊತ್ತಕ್ಕೆ
ఊరు పిసి మత్తగిరే ఇది సమాజం పిసి మత్తగిరే సాతపే కాబట్టి కంపల్సరీ నేను గోండి భాషత్లాసి గోండి ధర్మత్లాసి లడై కీవలు అని మా రక్షణ కీవలు నేను గోండు మన దేశంలాసి రాష్ట్రంలాసి కంపల్సరీ సమిదిరు కృషి కీవల అవసరం అంతా జై సేవ.